টাইম হয়ে গেল, 10 মিনিট বাকি আছে, চল তো ডাক দিই, চল দাদু, দাদু দাদু, আয় দাদু ভাই, আও আও ভিতরে আও তোমরা, দাদু ফ্লেম কিউ দিতে নেই, টাইম তো হয়ে গেছে, আয় চলো ভাই দিই দাও, মরিটা লইলে, হ্যাঁ চলো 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 ভাই দাও, জন গণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা পঞ্জাব সিন্ধ গুজরাত মারাঠা দ্রাবিড উৎকল বঙ্গা বিন্ধ্য হিমাচল যমুনা গঙ্গা উচ্চল জলধি তরঙ্গা তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয়গাথা জন গণ মঙ্গলদায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় হে জয় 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 হে দোস্তো সাথিও হম চলে দে চলে আপনা দিল আপনি জান তাকে জি জাইন না রে গড়ো গিয়া জিগাই তলা হম জি হামারে ইস বতন কে লিয়ে ইস চমন কে লিয়ে তাকে খিলতে রহে গুল আমরা খাওয়ার থেকে স্নান করার থেকে দরিয়া সবটা একলগে
Santosh,
सुबह 5 बजे तुम्हें निकलना है सर। उस दिन तो 15 अगस्त है और उस दिन हमारे लिए बहुत कल का दिन है। बिल्कुल सही। तो ये रहा मिशन का फाइल। सारे मिशन के डिटेल्स इस फाइल में मौजूद है। धन्यवाद सर मुझे इस मिशन में चूज करने के लिए। बिजनेस। जय हिंद। जय हिंद। संतोष गनफायर बंद हो गया है। लगता है बंदे मर गए। मैं जाकर कंफर्म होकर आता हूँ। खबर देना। ऑल क्लियर। मेजर रॉय शहीद हो गए। नीड बैकअप। नीड बैकअप।
Jai Hind, Jai Bharat.